禮嘉賓 The Honourable John K.C. Lee, the Chief Executive of the Hong Kong Special Administrative Region， 香港特別行政區行政長官李家超先生。Ms. Rosanna Law Shuk Pui, Secretary for Culture, Sports and Tourism of the Hong Kong Special Administrative Region， 香港特別行政區文化體育及旅遊局局長羅淑佩女士。Dr. Peter Lam, Chairman of Hong Kong Tourism Board， 香港旅遊發展局主席林建岳博士為我哋主持啟動儀式。啟動儀式將會帶領我哋全場一齊倒數迎接2026，同時歷時3分鐘嘅燈光匯演亦都會緊接上演，將新年嘅祝福送俾香港同埋全世界。好啦，喺大家期待嘅同時呢，我哋先請幾位主禮嘉賓拎住寓意希望同埋祝福嘅巨型愛心啦，向住正前方俾我哋記者朋友影張相先。我哋可以一齊望望正前方嘅相機。仲有大約1分鐘嘅時間呢，我哋就會進入2026年啦。我哋補多幾張相先啊！好啦，我哋一陣間呢喺數3聲。是有這麼一刻被搶走一切。